소개해드리겠습니다 퍼포먼스 치어 팀 치어 레벨 퍼포먼스 치어 폼 더블스 미니 부분입니다 팀명 셀라입니다 The next team is the theme of this 퍼포먼스 치어 폼 더블스 미니 팀 업 셀라 모니터 치어 포기 모니터 치어 폼 더블스 미니 팀 업로드됨 모니터 치어 폼 더블스 미니 팀 업로드 모니터 치어 폼 더블스 미니 팀 업로드 다음 영상에서 만나요. 다음 영상에서 만나요. 스텔라의 점수가 집계되었습니다. 스텔라의 점수는 188.5점입니다. 스텔라의 스텔라의 점수는 188.5점입니다. 다음 팀을 소개해드리겠습니다.